ครับ มื้อนี้มาเจอคุณพ่อเพิ่นเนาะ เพิ่นสิเว้าเรื่องราวของหมู่บ้าน ชื่อหมู่บ้านว่าบ้านคำนกกกเนาะ เพิ่นได้ชื่อมาจั่งใดเนาะ เอา พ่อชื่อหยังก็พ่อ ชื่อมอน ชื่ออมอน พ่ออมอนเนาะ จั่งใดคือได้ชื่อว่าบ้านคำนกกกครับ คือว่าเกิดมาแล้วได้ยินโลดเนาะ ได้ยินโลด ว่าผู้เฒ่าเพิ่นพาเว้า แต่กี้น่ะมันเป็นดงใหญ่แถวนี้ ครับ แล้วมีต้นไม้ใหญ่ แล้วมีนก ไอ้นี่ก็นกกก มาเฮ็ดอันนั้น เฮ็ดฮังเฮ็ดโขนอยู่ในต้นไม้ใหญ่หั่น ซุมื้อนี้มันบ่มีแล้วไม้ใหญ่นั่น มันโค่นถิ่มหมดแล้ว อายุมันก็หลายปีแล้วเนาะ ตัดไม้หยัง ไม้ยาง ไม้บาก ไม้ยาง เต็มที่แถวๆ นี้ ก็เลยได้ชื่อมา ก็เลยเอิ้นต่อๆ กันมาเท่าปัจจุบันนี่แหล้ว อ๋อ แต่ก่อนเพิ่นว่าบ้านนี้ออกมาจากบ้านโคกก่อง เออ มาจากโคกก่อง แยกย้ายออกมาอย่างนี้ ถ้ามาอยู่ตามไฮ่ตามนาอยู่ครับ เออ ไปอยู่ตามไฮ่ตามนา คันสิอยู่บ้านพุ้น สถานที่มันก็แคบแล้ว เลยขยายออกมาอยู่นำไฮ่นำนา ครับ เลยจะได้ขึ้นมาตั้งชื่อว่าบ้าน เออ หาซื้อ มันหลายบ่ เริ่มหลายเนาะ มันหลายแต่กี้ แล้วมาตั้งชื่อใหม่ มันมาตั้งชื่อ ก็บ่ปะบ่ถิ่มนกกกคือเก่า อ๋อ แล้วชื่อบ้านคำนกกก อำเภอ โคชนุมาน โคชนุมาน ตำบลโคกก่องเนาะ เออ ตำบลโคกก่อง โคกก่อง โคกก่องเนาะ ตำบลโคกก่อง อำเภอชานุมาน จังหวัดอำนาจเนาะครับเนาะ จังหวัดอำนาจ ครับ ทักทายทุกคนครับ มื้อนี้สิพามาเลาะบ้านคำนกกก ลูกศรชี้ไปทางขวาเนาะ ไป บ่เคยมาเนาะ ไปเบิ่งนำกันเลยครับ บ้านคำนกกก ถนนเส้นนี้ก็มาจาก มาเลี้ยวซ้ายหว่างบ้านบุ่งเขียวอะเนาะ มาทางนี้ ตรงนี้มั้งนี่เนาะ บ้านคำนกกก สิเลี้ยวตรงนี้แล้วเนาะนี่ ไป เอาเลี้ยวไปเบิ่ง สายลมโวยพัดฮวงเข้ากลม คิดฮอดผู้บ่าวที่เคยจม ผู้ยิ้มหวานบาดใจ น้องนี่บุญน้อยบ่สมอ้ายผู้ฮูปหล่อ ทางเลือกอ้ายนั้นหนอ มีผู้สาวล้อมหน้าล้อมหลัง คือดั่งอินทรีกางปีกบินสูงเทิงฟ้า ส่วนน้องนี่เป็นเพียงกาต้อยต่ำ บ่กล้าสิไปเคียงข้าง โอ้ยเด้น้อ บ้านคำนกกก อันนี้น่าสิเป็นทางล่องไปในบ้านในหยังเพิ่นล่ะเนาะ บ้านคำนกกก ใส่ฝนตกเมื่อคืนนี่เนาะ มันอยู่ในสวนยางเนี่ยตัวนี้ ไปทางนี้ก่อนแล้วค่อยไปทางนี้เนาะ คือสิแม่นเส้นทาง ก็คือสิรอบหมู่บ้านคือกันเนาะ โอ้ หลายเส้น หลายแยก หลายซอยเนาะ อันนี้ก็มี มาทางนี้เป็นคอนกรีต บ้านเพิ่นย้ายห่างๆ เนาะ บ้านเพิ่น หลายซอกหลายซอย มีควายอยู่หนึ่งโตเนาะ แต่ว่าคอกใหญ่ขนาดเนาะ อาจสิหลายโตอยู่บ้างเนาะ โอ้ ในบ้านนี่ก็มีแต่ไร่มันเนาะ อาจสิเป็นถนนรอบบ้านเนาะ นี่นะครับ บ้านคำนกกก บ้านเพิ่นก็แบบ โอ้ บ้านนี่หลังงามเลย ยังเป็นแบบเดิมๆ อยู่นี่ โอ้ สวยเนาะ โอ้ บ้านใหญ่อยู่เด้นี่ มันบ้านน้อยเนาะ แบบทรงเก่านะ บ่แม่นเก่า บ่อนเก่าแม่นฮ้างเด้ แบบทรงเก่าๆ เนาะ เดี๋ยวไปทางนี้บ้านนี่ เป็นบ้านแบบฮ้างๆ ย้ายกันอยู่เนาะ เพิ่นบ่ได้อยู่เป็นชุมชน เป็นบ้านติดบ้านเนาะ บ้านฮ้างๆ แสดงว่าเพิ่นมีที่ดินหลายเด้เนาะ หลายแยกเนาะ อันนี้เป็นบ้านคำนกกกคือกันบ่ครับ บ้านนี้แม่นเบิดบ่ บริเวณแถวนี้ โอ้ มันอันขึ้นตำบลหยังนี่ โคกกง อำเภอเขมราฐบ่ อ๋อ อำเภอชานุมาน แล้วก็จังหวัดอำนาจ อ๋อ ครับ ครับ ขอบคุณหลายๆ ครับ ครับ เมื่อกี้เข้ามาทางนี้เนาะ แล้วมาหันเอามาโค้งมานี่เนาะ ไป เอาสิเลาะไปทางนี้ต่อเนาะ เมื่อกี้ถามเพิ่นแล้วเนาะ เพิ่นก็คุยดีเนาะ เพิ่นมาคุยกับคนต่างหน้าต่างตาคือเฮานี่ เพิ่นก็ยังคุยดีเนาะ ยิ้มแย้มแจ่มใสดีเนาะ นี่ โอ้ บ้าน มีแต่บ้านแบบเก่าๆ เนาะ นี่ของเพิ่น สวยๆ งามขนาดเนาะ นี่เนาะ บ้านสวยงามขนาด แต่บ้านแบบสมัยที่เฮาเคยอยู่อะเนาะ บ่แม่นสมัยใหม่คือคุมื้อนี่ แต่ว่าสวยงามเนาะ แบบยังอนุรักษ์ไว้อยู่เด้ บ้านเพิ่นเนาะ บ้านไม้แบบสมัยเก่าอะเนาะ บ้านไม้งามๆ เนาะ สวยๆ มีเนาะ บ้านเพิ่นยังเป็นบ้านไม้ บางทีก็เป็นบ้านไม้ครึ่งปูนแล้วเนาะ เพิ่นยังอนุรักษ์ไว้อยู่เด้ เพิ่นบ่รื้อบ่หยังเลยเนาะ ขี่เข้ามาทางนี้เนาะ ไปฝั่งทางนั้น ล้อมลงทางนั้นเนาะ อ้าว สวัสดีครับ อ๋อ ผมมาเลาะซื่อๆ ดอกครับ ขออนุญาตถ่ายในบ้านนี่เด้อครับ ได้อยู่บ่ อ๋อ มาจากทางสมสะอาดพุ้นครับ อ๋อ ถ่ายไปลงให้คนเบิ่งหั้นนะครับ ถ่ายไปลงโซเชียลให้คนเบิ่งหั้นนะ โอ้ มาหาเลาะ ขออนุญาตถ่ายนี่เด้อ อ๋อ เห็นมันบ้านมันคลาสสิกดีงามดี อ๋อ บ่มี บ่มีครับ มาหาเลาะถ่ายให้คนได้เบิ่ง ได้เบิ่ง อ๋อ ขอบคุณหลายๆ เด้อครับเด้อ ถามชาวบ้านเพิ่นแล้วเนาะ เพิ่นก็บอกว่าถ่ายได้เนาะ บ่เป็นหยังเนาะ แต่ว่าเฮาก็ถ่ายมาแล้วล่ะ แต่มาขออนุญาตเพิ่นทีหลังเนาะ เพราะว่าเฮาก็เห็นเพิ่นหั้นนะเนาะ บ้านเพิ่น บ้านมีแต่บ้านไม้ ยังบ้านไม้แนวนี้หลายเนาะ ยังหลายอยู่เด้ บ้านเพิ่นเนาะ บ้านไม้ยังหลายเนาะ เมื่อกี้เฮามาทางนี้เนาะ เมื่อกี้เฮามานี่ เวเลี้ยวหั่นเนาะ เดี๋ยวเฮาสิเลี้ยวลงทางนี้เบิ่งเนาะบาดนี้ หลายซอยขนาด ที่มาที่ไปมันก็บ่มีหยังหลายเนาะ แต่ก่อนเพิ่นอยู่ทางบ้านโคกกง โคกกงเนาะ เพิ่นนี่ย้ายออกมาเนาะ มาตั้งเป็นหมู่บ้านใหม่ว่า บ้านคำนกกก เพิ่นว่าเนาะ สาเหตุก็มาจากที่มันมีนกกกมาเฮ็ดฮัง เฮ็ดอยู่ในโกนหยังว่าซั่น นกกก นกกกนี่เนาะ เลย โอ้ย หลบ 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 หมา หลบหมาก่อน บ่ไหว เฮ้ย เฮ้ย ไป ถอย เดี๋ยวกินตับเด้อมึง ครับ ถามเพิ่นเมื่อกี้เนาะ ได้ข้อมูลคร่าวๆ นี่ล่ะ เพิ่นว่ามันก็บ่มีหยังแล้วเนาะ บ้าน ส่วนมากละบ้านในที่แยกออกมา หรือว่าอยู่ในชนบทของประเทศเฮาก็สิได้มาตาม ลางเทื่อก็ได้มาจากชื่อนั่นชื่อนี่เนาะ อยู่บ่ ขออนุญาตถ่ายบ้านหลังนี้เนาะ บ้านใหม่ ได้แบบบ่ต้องตัดออกเลยเนาะ สวนมัน นี่ สุดยอด เส้นนั้นมันสิเป็นเส้นตรงมานี่เนาะ อ้อมมันก็สิมานี่ ไปต่อพุ้นเนาะ นี่ครับ มันเลาะ บ้านคำนกกกเนาะ ไป เฮาก็สิออกทางนี้เลยเนาะ บ้านเพิ่นห่างแบบห่างๆ เนาะ สมัยใหม่แล้วก็มีเนาะ ว่าสมัยเก่าบ่ แนวนี้ก็บ่แม่นสมัยเก่าเนาะ ยุคกลางๆ โอ้ เฮ็ดหยังน้อ ถางหญ้ามันบ่ โอ้ มันหรือหยัง บ่มัน เพราะว่าแนมไปเห็นแต่บ้านหลังงามๆ เนาะ นี่เนาะ แต่บ้านไม้เนาะ บ้านไม้งามๆ แต่บ้านไม้สวยๆ เนาะ สวยๆ งามๆ เลย ยังเป็นแบบดั้งเดิมอยู่เนาะ นี่เนาะ ไปทางนี้ คือสิมาสุดฝั่งทางนี้แล้วเนาะ โอ้ยเนาะ บ้านไม้แบบงามๆ เลย อ๋อ ฝนก็ลงเม็ดละบาดนี้ หาทางหลบก่อนบาดนี้ อ๋อ ทางนี้มันก็สิวนมานี่ วนมาทางเดียวกันนี่แหละเนาะ อันนี้ไปไสน่ะ เนาะ บ้านไม้เพิ่น ฝนกำลังลงเม็ดแล้วตอนนี้ หาทางหลบก่อน หลบไสละบาดนี้ โอ้ บ้านไม้หลายเด้เนาะ บ้านนี้ บ้านไม้แบบยุคเก่าๆ หรือว่ากลางๆ นี่เนาะ แบบงามๆ อย่างงามเลยเด้ บ้านไม้ ยังหลายอีหลีเนาะ แถวบ้านคำนกกกเนาะ โอ้ สวยงาม โอ้ ฝนมาแล้ว ถ้าหาที่หลบก่อนนะ บ้านนี้ โอ้ นี่ บ้านไม้เพิ่นหลายอีหลีเนาะ ขออนุญาตหลบฝนหน่อยเด้อครับ จักหน่อย เมื่อกี้นั่งหลบฝนเนาะ อยู่บ้านคุณพ่อเพิ่น คุณพ่ออมรเนาะ ผู้เพิ่นที่เล่าเรื่องที่มาของชื่อบ้านเนาะครับเนาะครับ ขออนุญาตเด้อครับเด้อ หาเลาะ หาเลาะ อ๋อ เลาะไปตามหมู่บ้านนี่แหละครับ เลาะไปเรื่อยๆ หั่นนะ อ๋อ หาถ่ายหมู่บ้านงามๆ ให้คนเบิ่ง ไปจักหน่อยเนาะ เฮาก็สิไปพุ้นบาดนี้ โอ้ ไปนี่เนาะ ลัดนี่ เพราะว่าทางพุ้นเฮาก็ไปแล้วเนาะ ทางพุ้นเฮาก็มาแล้ว แล้วก็สิขึ้นไปนี่ แล้วก็สิออกถนนใหญ่ ถนนหลักเนาะ ออกถนนหลัก แล้วก็สิลงไปบ้านโคกกง ถนนรอบบ้านเพิ่น บ่แม่นรอบบ้านเนาะ คล้ายๆ ซอย ซอกซอย มันยังเป็นแบบธรรมชาติอยู่เนาะบ้านเพิ่น โอ้ เป็นตาอยู่ก็ยัง อากาศก็ดีดี ที่ฝนตก บ้านเพิ่นบ้านใหม่ เพิ่นยังอนุรักษ์ไว้เด้เนาะ ยังอนุรักษ์ไว้อยู่นี่ สวยงามขนาดเนาะ ไป เอาออกนี่แล้วเนาะ โอ้ ลงบาดาล บาดาลนี่เนาะ น้ำบาดาลเก่า บ่ค่อยมีแล้วเนาะแนวนี้ เพิ่นยังถิ่มไว้อยู่นี่ เพิ่นบ่ได้ใช้แล้วมั้งนี่เนาะ สงสัยบ่ได้ใช้ บ้านใหม่หลายๆ เนาะ เพิ่นอนุรักษ์ไว้เนาะ หลายอีหลีเนาะ มีแต่บ้านใหม่นะส่วนมาก แต่หลังงามๆ เด้ เฮ็ดแนวนี้เนาะ เพิ่นอนุรักษ์ไว้ให้คนเบิ่งนะมั้งเนาะ หลายอีหลี แบบยังเป็นธรรมชาติอยู่เนาะ ถนนรอบบ้านเพิ่นก็ถนนแบบเก่าๆ เดิมๆ เนาะ เป็นทราย เป็นหยังจั่งซี้เนาะ แต่ว่าถนนหลักก็เป็นคอนกรีต สะดวกสบายอยู่เนาะ ไป บัดนี้เฮาก็สิเดินทางต่อเนาะครับเนาะ สำหรับคลิปบ้านคำนกกก ก็ขอปิดไว้เพียงแค่นี้ครับ เดี๋ยวเจอกันคลิปหน้าครับ โอ้ยน้อ สายลมโวยพัดห่วงเข้ากลม คิดฮอดผู้บ่าวที่เคยจม